สวัสดีครับพ่อแม่พี่น้อง พรานจำเป็นครับผม มื้อนี้มาตกปลาครับผม เบ็ดกะบ่ทันลงจักหลังอยู่ นี่ครับ แต่งเหยื่อเรียบร้อย อุปกรณ์เสริม มากับอ้ายครับผม พี่มโน ทีมงานครับ พรานจำเป็น มาหากินนำกัน ปูนกับหลานอีกสองคน หาซ่อนหยังบุ เบิ่งครับผม มื้อนี้สิหมานบ่ หมานบ่หมาน เดี๋ยวค่อยว่ากันอีกทีหนึ่งครับผม เดี๋ยวลงเบ็ดก่อนครับ พ่อแม่พี่น้อง ฮักกันมั่นแก่นฮักแพงแบ่งปันกันคือเก่าครับผม ครับผม พ่อแม่พี่น้อง ค่ำแล้ว 5 โมงกว่าแล้วครับผม เบ็ดบ่ทันลงอยู่ กำลังแต่งเหยื่อครับผม แล้วแล้ว เตรียมลงเบ็ดครับผม บัดนี้ หมานบ่หมาน เดี๋ยวค่อยว่ากัน โอ้ ตัวใหญ่มาก ตะเพียนยักษ์มาแล้ว ตะเพียนยักษ์ หวานเจี๊ยบ กระชังปลาก็ไม่ได้เอามา เนี่ยมันอยู่อย่างนี้แหละ เอา อยู่แบบนี้แหละ เอา อยู่ไป นอนตะแคงอยู่อย่างนี้แหละ ใสสวยๆ โอ้ย ใสสวยๆ ใสงาม สองตัวนี่ไซส์เท่ากันเลย เขามีไซส์ เขามีไซส์ ไอ้นิลไปไหน มีแต่น้องปุยฝ้ายอย่างเดียวเลยนี่ ได้สายขาว เอา แบบนี้ก็ได้อยู่ บ่เป็นหยังหลาย พอได้ทอด พอได้ต้ม